될 것 같은데? 될 것 같아. 잠깐만 될 것 같은데? 될 것 같아. 재중이 이거 될 것 같은데 느낌이. 아, 그래 크게 해야 돼 여기서. 조심해 다 조심해. 아유. 아유. 또 사고 쳤어. 의자에 이어서. 야 이거 진짜 이거 망치. 진짜 어떡해 이게 대가 부러졌어. 대가 부러졌어. 대가 부러졌어. 대가 부러졌어. 리얼 표정 나왔죠? 아니 이 집에 와서 의자도 보시고 망치도 보시고. 재준아 여기 인테리어 싹 다 해줘야 될 것 같은데 야, 이거 네가? 망치고. 방을 잡을게. 그 전에. 우와! 네. 집에 가자. 이게 뭡니까 이거 지금? 많이 끝났다 이거. 요거는 제가 알기로는 정확히 또 저희가 다른 도끼로 딱 바꿔놓고 왔다고 얘기를 했어요. 예, 예. 다 보상해드리죠. 저희가 쓴 거니까.